हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण अंडी अंदरिकी। సో ఈరోజు మనము 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో 16వ రోజులో ఉన్నాము। ఈ 16వ రోజు 16వ అధ్యాయము అయినటువంటి దైవాసుర స్వభావములు అనేటువంటి ఆ అధ్యాయాన్ని ఈరోజు చూడబోతున్నాము। ఈరోజు ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరఫున స్వాగతం తెలియజేస్తున్నాము। హరే కృష్ణ। హరే కృష్ణ అండి। సో భగవద్గీత యథాతథంలోని 16వ అధ్యాయం ఈరోజు మనం చూసేది దైవాసుర సంపత్ విభాగ యోగము। సో ఈ అధ్యాయాన్ని హరే కృష్ణ ప్రభు స్క్రీన్ రాలేదు, హరే కృష్ణ। ఇప్పుడు చూడండి ప్రభు, హరే కృష్ణ వచ్చింది ప్రభుజీ। హరే కృష్ణ అండి। సో భగవద్గీత యథాతథంలోని 16వ అధ్యాయమైనటువంటి దైవాసుర సంపద్ విభాగ యోగము, దీనినే దైవాసుర స్వభావములు అని కూడా పిలుస్తాము। ఈ అధ్యాయాన్ని ఈరోజు చూడబోతున్నాము। మొదటిగా ప్రార్థన। హరే కృష్ణ మాతాజీ। హరే కృష్ణ ప్రభుజీ। హరే కృష్ణ। శ్రీ గురు ప్రణామము। ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః। శ్రీ రూప ప్రణామము। శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం। శ్రీల ప్రభుపాద ప్రణతి। నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే। నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే। మంగళాచరణము। వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ। శ్రీకృష్ణ ప్రణామము। హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే। శ్రీ రాధా ప్రణామము। తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభాను సుతే దేవి ప్రణమామి హరిప్రియే। శ్రీ వైష్ణవ ప్రణామము। వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః। పంచతత్వ మంత్రం। జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద। మహామంత్రము। హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే। హరే కృష్ణ మాతాజీ। ఓకే ప్రభుజీ। జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ కుంజ బిహారీ, జయ గోపీ జన వల్లభా
गिरिवरधारी जय यशोदनन्दन व्रज जनरञ्जन जय यमुनतीरावनचारी यमुनतीरावनचारी जय राधा माधव कुंज बिहारी। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 16వ అధ్యాయమైనటువంటి దైవాసుర సంపద్విభాగ యోగమును చూడబోతున్నాము. ఈ అధ్యాయంలో మొదటి 3 శ్లోకాలలో ఆ కృష్ణ భగవానుల వారు దైవ గుణములను అంటే దైవీ సంపద ఆ దైవ గుణాలు కలిగినటువంటి వారు అంటే ఏమిటి అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తున్నారు. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞాన యోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం అహింసా సత్యమక్రోధః త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్వం మార్ధవం హ్రీరచాపలం తేజ క్షమాధృతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో ఇక్కడ ఆ కృష్ణ భగవానుల వారు ఆ దైవీ గుణాలను ఈ విధంగా తెలియచేస్తున్నారు. ఓ భరత వంశీయుడా అంటే ఓ అర్జున, నిర్భయత్వము అంటే సాధారణంగా ఏ విషయాల గురించి కూడా ఆందోళన చెందకుండా బహిరహితంగా ఉండడము, చిత్తశుద్ధి అంటే మంచి మనసుతో ఉండడము, ఆధ్యాత్మిక జ్ఞాన సాధనము, ఆధ్యాత్మిక విషయాలపైన మమకారాన్ని కలిగి ఉండి ఆ ఆధ్యాత్మిక విషయాలపైన మనము అంటే ఆధ్యాత్మిక విషయాల్లో పాల్గొనడము, ఆ భగవంతుని యొక్క చింతనలో ఉంటూ ఆ భగవంతుని భగవద్గీత ఆ భగవంతుని యొక్క విషయాలను గురించి తెలుసుకోవడము, భగవద్గీత చదవడము, వినడము వంటి ఆ ఆధ్యాత్మిక జ్ఞాన సాధనము చేయడము, అలాగే దాన ధర్మాలు చేయడము, ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండడము, యజ్ఞాచరణము, అలాగే వేదాలను పఠనం చేయడము, తపస్సులు చేయడము, సరళ స్వభావాన్ని కలిగి ఉండడము, అహింస అంటే ఇతరులకు ఎటువంటి ఇబ్బందులు కలగకుండా అంటే అది శారీరకంగా కానీ మానసికంగా కానీ మాటల ద్వారా కానీ ఎటువంటి ఎదుటి వారికి ఇబ్బంది కలగకుండా ఉండే విధంగా ఉండడము, ఎప్పుడు ఎల్లప్పుడూ సత్యమనే పలుకుట, ఎల్లప్పుడు ఎటువంటి కోపతాపాలకు గురి కాకుండా ఉండడము, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడం అంటే ఇతరుల గురించి అనవసరమైనటువంటి విషయాల గురించి ఆలోచించకుండా ఉండడము, సకల జీవుల పట్ల దయను కలిగి ఉండడము, లోభరాహిత్యంగా ఉండడము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి కర్మాచరణ యందు సిగ్గు అంటే ఈ లోకంలో మనం అంటే ఆచారాలకు విరుద్ధంగా ఏదైనా పనులు చేయాలంటే సిగ్గుపడేటువంటి స్వభావాన్ని కలిగి ఉండడము, దృఢ నిశ్చయంతో ఉండడము, ప్రకాశవంతంగా ఉండడము, ఓర్పును కలిగి ఉండడము, అలాగే ధైర్యంగా ఉండడము, శుచిత్వము, శుభ్రంగా ఉండడము. ఇక్కడ ఈ శుచిత్వానికి సాధారణంగా 2 రకాలుగా చెప్తాము. ఒకటి బాహ్య శుచిత్వము, రెండవది అంతర్గత శుచిత్వం. ఈ బాహ్య శుచిత్వంలో సాధారణంగా మనం శరీరాన్ని శుభ్రం చేసుకుంటూ ఉంటుంటాం. బట్ అంతర్గతంగా శుచిత్వంని ప్రదర్శించడం అంటే ఆత్మను శుభ్రంగా ఉంచుకోవడం అంటే పరిశుద్ధంగా ఉంచుకోవడము. దానికి మనము ఆధ్యాత్మికమైనటువంటి చింతనను కలిగి ఉండడము. ఈ కలియుగంలో ఆత్మని మనము శుద్ధిపరచుకోవడానికి ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము జపిస్తూ ఉండడము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ నామాన్ని జపించడం ద్వారా మనలో ఉండేటువంటి ఆ ఆత్మ హృదయాల్లో ఉండేటువంటి మాలిన్యాన్ని తొలగించుకోవడము, అలాగే ఇతరులకు ద్రోహం చేయకుండా ఉండడము, ఇతరుల నుండి గౌరవం కావాలి అనేటువంటి ఒక తపన లేకుండా ఉండడము అనేవి
ఆ ఈ దివ్య గుణాలు, దైవీ స్వభావము కలిగిన వారి యొక్క లక్షణాలు అర్జున అంటూ ఇక్కడ కృష్ణ భగవానుల వారు ఆ దైవీ స్వభావాన్ని కలిగినటువంటి వారి యొక్క లక్షణాలని వివరిస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, దంభో దర్భోభిమానచ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. ఇంకా చెప్తున్నారు ఆయన, ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఈ ఆసురీ స్వభావాన్ని కలిగినటువంటి వారి యొక్క లక్షణాలు అర్జున అంటూ ఇక్కడ. సో సాధారణంగా ఈ ఎవరైతే అంటే దైవీ లక్షణాలను కలిగి ఉండకుండా ఉండేటువంటి వారు ఇక గర్వంతోనూ, పొగరుతోనూ, దురహంకారంతోనూ, క్రోధంతోనూ, మొరటుతనంతోనూ, అజ్ఞానంతో అంటే ఏది మంచి ఏది చెడు అనేటువంటి విచక్షణ లేనటువంటి ఒక అజ్ఞానంతో ఉండడము అనేవి ఆసురీ స్వభావ లక్షణాలు అంటూ ఇక్కడ వారి యొక్క ఆసురీ స్వభావాన్ని కలిగిన వారి యొక్క గుణాలను గురించి శ్లోకంలో చెప్తున్నారు. అంటే ఈ దైవీ స్వభావాన్ని వదిలివేసి, ఇంతకుముందు 3 శ్లోకాలలోనూ దైవీ స్వభావాన్ని కలిగినటువంటి వారివి, ఇక ఈ శ్లోకంలో ఆ అసుర రాక్షస స్వభావాలు కలిగినటువంటి వారి గురించి పరిచయం చేయడం జరుగుతుంది. అంటే ఆ నరకానికి రాజమార్గము అయినటువంటి ఆ స్వభావాలు ఇక్కడ ఈ అసుర స్వభావాల గురించి ఆయన పరిచయం చేస్తూ ఉన్నారు. సో సాధారణంగా మనము పాటించేటువంటి ధర్మబద్ధమైనటువంటి పనులు ఇక్కడ చూసినట్లయితే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఏవైతే అంటామో అవి మనము దయాభావాన్ని కలిగి ఉండడము, అలాగే నిడారంభంగా ఉండడము, ఆస్టారిటీ అని అంటే శుచిత్వాన్ని కలిగి ఉండడము, క్లీన్లీనెస్, నిజాయితీగా ఉండడము అనేవి ఆ ధర్మం యొక్క 4 స్తంభాలు అని చెప్పడం జరుగుతుంది. ఇక ఈ ఈ దయాభావము మరి ఎలా తెలుస్తుంది మనము అనేటువంటి చూసినట్లయితే ఆ దయాభావం, మనం సాధారణంగా దయాభావాన్ని కలిగి ఉన్నటువంటి వారు నో మీట్ ఈటింగ్, మాంసాహార భక్షణాన్ని వదిలివేయడం జరుగుతూ ఉంటుంది. అలాగే ఇక నిడారంభంగా ఉండేటువంటి వారు ఈ అంటే ఈ దుర ప్రాణాలు ఏవైతే ఉన్నాయో, మద్యపానాలు అటువంటి వాటిని వదిలివేయడం ద్వారా ఉండడము. ఇక శుచిత్వమును ప్రదర్శించడము అంటే నో ఇల్లిసిట్ రిలేషన్స్, మరి ఎటువంటి ఈ అక్రమమైనటువంటి సంబంధాలను పెట్టుకోకుండా ఉండడము, అంటే తన పరిధిలో ఉండేటువంటివి ధర్మబద్ధమైనటువంటి సంబంధాలను మాత్రమే కలిగి ఉండడము శుచిత్వము అని అంటుంటాం. అలాగే ఇక ట్రూత్, నిజాయితీగా ఉండడం, అంటే గ్యాంబ్లింగ్ లో జూదము ఆడకుండా ఉండడం ద్వారా నిజాయితీని ప్రదర్శిస్తూ ఉంటుంది చెప్తారు. సో ఇస్కాన్ సంస్థలో ముఖ్యంగా మనం పాటించవలసినటువంటి ఆ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఏదైతే ఉన్నాయో, మాంసాహార భక్షణ వదిలేయడము, ఆల్కహాలిక్ అడిక్ట్ కాకుండా ఉండడము, ఇక వివాహేతరమైనటువంటి సంబంధాలు అంటే ధర్మబద్ధమైనటువంటి కానటువంటి సంబంధాలకు దూరంగా ఉండడము, జూదము ఆడకుండా ఉండడము వంటివి ధర్మం యొక్క ముఖ్యమైనటువంటి అంశాలుగా మనకి బోధిస్తూ ఉంటుంది. సో వాటిని ఇక్కడ ఈ 4 అంశాలని మనము ఎప్పుడు పాటిస్తూ ఉండాలి అని చెప్తూ ఉంటుంది. ఇక సాధారణంగా ఇప్పుడు ఉన్నటువంటి ఈ పరిస్థితులు ఈ కలియుగంలో చూసినట్లయితే సాధారణంగా ఎవరైతే దైవీ లక్షణాలను కలిగి ఉండకుండా ఉంటున్నారో, ఆధ్యాత్మికమైనటువంటి విషయాలపైన అవగాహన లేకుండా ఉంటారో, అటువంటి వారు ఎల్లప్పుడూ కూడా ఒకరిపైన ఒకరు ఆధిపత్యం సాధించడము అనేటువంటి పరిస్థితులలో ఎప్పుడూ కూడా వారి యొక్క కుటుంబాల్లో ఆందోళనకరంగానే ఉంటాయి అని చెప్తారు. ఎవరైతే ఆధ్యాత్మిక విషయాలపైన ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఆ దైవీ లక్షణాలను కలిగి ఉంటుంటారో అటువంటి వారి యొక్క కుటుంబాలు ఎప్పుడు కూడా సంతోషంగా ఉంటాయి అని చెప్తూ ఉంటారు. నిన్న చూసుకున్నాం మనం 14వ అధ్యాయంలో సత్వగుణ సంబంధమైనటువంటి. సో అలాగే చెప్తూ ఇక ఈ దైవీ స్వభావములు మరియు అసుర స్వభావాల యొక్క ప్రభావం ఏ విధంగా ఉంటుంది అనేటువంటిది ఈ శ్లోకంలో ఆయన మనకి తెలియచేస్తున్నారు. దైవీ సంపద్విమోక్షాయ
నిబంధ యాసురీమత మాసుచ సంపదం దైవీం అభిజాతోసి పాండవ. చెప్తున్నారు ఇక్కడ ఈ దైవీ గుణాలు మోక్షము దిశగా తీసుకువెళతాయి. అంటే ఇంతకు ముందు చెప్పినటువంటి ఆ దైవీ గుణాలు ఏవైతే ఉన్నాయో అవి ఆ మానవుణ్ణి మోక్షం దిశకు తీసుకువెళ్తాయి, ఆ దైవీ గుణాలను కలిగి ఉండేటువంటి వారు. కానీ అసుర గుణములో బంధంలో చిక్కుకుపోయే విధంగా కారణమవుతూ ఉంటున్నాయి అని చెప్తున్నారు. సో ఎక్కడైనా దైవీ లక్షణాలు ఆసురీ లక్షణాలు చెప్పి ఆ దైవీ లక్షణాలను మనం కలిగి ఉండి అలా ప్రదర్శిస్తూ ఉన్నట్లయితే అది మోక్ష మార్గానికి దోహదపడుతుంది, అంటే ముక్తికి దోహదపడుతుంది అని తెలియచేస్తూ, ఇక అలాగే ఆసురీ గుణాలను కలిగి ఉన్నట్లయితే ఆ ఆసురీ గుణాలు ఏవైతే ఉన్నాయో అవి మనని ఈ భవబంధనాలలో చిక్కుని పోవడానికి అవి కారణమవుతాయి అని తెలియచేస్తూ ఇంకా అంటున్నాడు, ఓ పాండుతనయ్య, నీవు దైవీ గుణములతోనే జన్మించావు కనుక విచారించకు. సో ఇక్కడ ఆయన ఆ దైవీ లక్షణాలు ఆసురీ లక్షణాలు చెప్పిన తర్వాత ఆ అర్జునుడిని ఇక్కడ అర్జునుడు నీవు యుద్ధం చేయమని చెప్తున్నాడు కదా, కనుక నీవు ఆసురీ లక్షణాలతో జన్మించలేదు, నీవు దైవీ గుణాలతోనే ఉన్నావు కనుక విచారించకు. ఎందుకంటే ఇక్కడ అతడు ఆ అర్జునుడు యుద్ధంలో పాల్గొనడము అనేటువంటిది అసుర స్వభావం కాదు అనేటువంటి అంశం ద్వారా అర్జునుడికి తెలియజేస్తున్నాడు. ఎందుకంటే అర్జునుడు కూడా ఇక్కడ యుద్ధం చెయ్యాలా వద్దా, యుద్ధం చేసినట్లయితే తన గురువులు తర్వాత పెద్దవారైనటువంటి వారిని వధించాల్సి వస్తుంది అనేటువంటి భావన గురించి ఆలోచిస్తున్నాడు. కనుక అర్జునుడితో అంటున్నాడు, అర్జునుడిని ఇక్కడ ఆయన్ని ప్రోత్సహిస్తూ నీవు అసురీ గుణాలతో లేవు, నీవు దైవీ గుణాలతోనే ఉన్నావు, నీవు దైవీ గుణాలను కలిగి ఉన్నావు కనుక నీవు యుద్ధం చేయడం గురించి ఎటువంటి విచారణకు గురి కావలసినటువంటి పని లేదు అర్జున అంటూ ఆ అర్జునుణ్ణి కొంత ఇక్కడ ఆయనకి ప్రోత్సాహంగా మాట్లాడుతూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్తః ఆసురం పార్థ మే శృణు. ఇంకా చెప్తున్నాడు ఆయన, ఓ అర్జున, ఈ లోకంలో ప్రాణులు రెండు రకాలు, ఈ లోకంలో ఉండేటువంటి ప్రాణులన్నీ కూడా రెండు రకాలుగా ఉంటాయి. ఒకరు దైవీ గుణాలు కలిగినటువంటి వారు, మరొకరు ఆసురీ గుణాలు కలిగినటువంటి వారు. ఇక ఆ దైవీ స్వభావముల గురించి వివరంగా ఇదివరకే చెప్పాను, ఇక ఆసురీ గుణాల గురించి చెప్తాను విను అంటూ ఆ కృష్ణ భగవానుల వారు ఈ లోకంలో ఉండేటువంటి జీవుల యొక్క స్వభావాలను గురించి చెప్తూ ఆ ప్రాణులన్నీ కూడా రెండు రకాలుగా ఉంటాయి. ఒకటి దైవీ స్వభావాలను కలిగినటువంటి వారు అని, మరొకరు ఆసురీ స్వభావాలను కలిగినటువంటి వారు అని. సో దైవీ స్వభావాల గురించి క్లియర్ గా ఇంత ముందే చెప్పారు కాబట్టి ఇక ఆసురీ స్వభావాలను కలిగి ఉండేటువంటి, అంటే ఆసురీ స్వభావాలు లక్షణాలు ఏంటి, వాటి వల్ల వారు చేసేటువంటి పనులు ఏమిటి అనేటువంటి వాటన్నిటిని గురించి నేను వివరిస్తాను, అంటే ఈ ఆసురీ లక్షణాలను నేను వివరిస్తాను విను అర్జున అంటూ ఈ అసుర స్వభావాలను కలిగినటువంటి వారి గురించి ఆయన ఇక్కడ అర్జునుడికి తెలియచేస్తూ ఉన్నారు. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న చౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. సో ఆయన చెప్తున్నారు ఇక్కడ, అసుర స్వభావము కలిగిన వాళ్ళకి చేయదగ్గదేదో చేయకూడనిది ఏదో తెలియదు, వాళ్ళలో శుచిత్వము సదాచారము సత్యము గాని కనిపించవయ్యా అర్జున అంటూ ఆ ఆసురీ స్వభావాలను కలిగినటువంటి వారి గురించి ఇక ఆయన ఇక్కడ చెప్తూ ఉన్నారు. ఏంటి అంటే ఈ అసుర స్వభావాలు అంటే ఆ రాక్షస స్వభావాలను కలిగినటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వారికి ఈ సమాజంలో ఏది మంచిది ఏది మంచిది కాదు అనేటువంటి విచక్షణ జ్ఞానం కూడా వాళ్ళకు ఉండదు. వాళ్ళు శుచిత్వమును కానీ సదా ఆచారాలు అంటే మంచి ఆచారాలు కానీ ఆ ఆధ్యాత్మిక విషయాలలో వేదాలలో చెప్పబడినటువంటి విషయాలను గురించి కానీ సత్యం అంటే నిజం మాట్లాడేటువంటి విధంలో కూడా వారిలో అటువంటి ఆ ఆసురీ స్వభావాలను కలిగినటువంటి వారిలో ఇవి ఎక్కడా కనిపించవయ్యా అంటూ
ఆ ఆసురీ స్వభావాలను కలిగినటువంటి వారి గురించి చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఇక ఆ అసురీ స్వభావాలను కలిగినటువంటి వారు యొక్క భావన ఏ విధంగా ఉంటుంది అనేటువంటి దాన్ని ఈ శ్లోకంలో కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. ఏంటంటే ఈ జగత్తంతా కూడా అసత్యము, దీనికి ఆధారము ఒక అధిపతి అంటూ ఎవరు లేరు అని వారు వాదిస్తూ ఉంటుంటారు అని చెప్తున్నారు. మైథున కోరిక వలనే ఇది తయారైందని, కామము తప్ప ఈ సృష్టికి మరొక కారణం ఏదీ లేదు అని వాళ్ళు వాదిస్తూ ఉంటారు అర్జున అంటూ. ఆ అసుర స్వభావాలు కలిగినటువంటి వారు ఇదంతా కూడా, ఈ సృష్టి అంతా కూడా ఆధారం లేకుండా, నియంత్రించే భగవంతుడు ఎవడు లేకుండా ఈ సృష్టి అంతా కూడా, జగత్తంతా కూడా అసత్యమైనది, దీనికి అధిపతి అంటూ ఎవడూ లేడు, ఇదంతా కూడా ఈ మైథున కోరిక వలనే ఈ సృష్టి అంతా తయారైంది, కామము తప్ప ఈ సృష్టికి వేరే మరొక కారణం ఏదీ లేదు అని ఆ అసురీ స్వభావాన్ని కలిగినటువంటి వారు వాదిస్తున్నారు అర్జున అంటూ. ఆ అసుర స్వభావాలను కలిగినటువంటి వారి యొక్క లక్షణాలని ఆయన తెలియచేస్తుంది. ఇంకా చెప్తున్నారు, ఏతాం దృష్టిమవష్టభ్య నష్టాత్మనోల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. సో ఆ విధంగా ఆ వాదించేటువంటి ఆ అసుర గుణ లక్షణాలను కలిగినటువంటి వారు, ఈ తప్పుదోవ పట్టినటువంటి జీవాత్మలు, అంటే ఈ ఆసురీ స్వభావాలను పెంపొందించుకున్నటువంటి జీవులు వారి యొక్క అల్ప బుద్ధితో మరియు క్రూర కార్యములతో ఈ ప్రపంచానికి వారు శత్రువులుగా మారి, దృక్పథంతో గట్టిగా ఉండి కీడు కలిగించేటువంటివి దారుణమైనటువంటి పనులలో వారు పాల్గొంటూ ఉంటుంటారు అర్జున అంటూ. వారు అంటే ఈ ఆసురీ స్వభావాలను పెంపొందించుకున్నటువంటి వారు వారి యొక్క అల్ప బుద్ధితోనూ మరియు క్రూరమైనటువంటి కార్యాలతో ఈ ప్రపంచానికి శత్రువులుగా మారి, అంటే ఈ ప్రపంచంలో ఈ ఆసురీ స్వభావాలను కలిగినటువంటి వారు ఆ ప్రపంచ వినాశనానికి దారి తీసేటువంటి పనులలో వారు పాల్గొంటూ ఉంటుంటారు. వారు బుద్ధిహీనులు అని ఇక్కడ భగవంతుడు మనకి చెప్తూ ఉన్నారు. అటువంటి ఆ బుద్ధిహీనులు వారు ఏదో చేస్తున్నాము అనేటువంటి భావనతో ఈ సృష్టిలో ఘోరమైనటువంటి పనులు చేస్తూ ఈ సృష్టి వినాశనానికి వారు కారణమవుతూ ఉన్నారు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహద్ గృహీత్వ సద్రాహాన్ ప్రవర్తంతే శుచివ్రతాః. సో ఇంకా చెప్తున్నారు, ఆ విపరీత కామము అంటే విపరీతమైనటువంటి కోరికలు, ఆ మోహము అనేటువంటి దాని ద్వారా దంభము, దురభిమానముతో నిండి గర్వము మరియు అహంకారంతో ఈ ఆసురీ లక్షణాలు కలవారు తప్పుడు సిద్ధాంతాలను పట్టుకొని ఉంటారు. వారిలో ఉండేటువంటి ఆ దంభము, దురాభిమానం, అందరూ మమ్మల్నే పూజించాలి, నేనే భగవంతుడిని, ఈ మొత్తానికి నేనే అనుభవించేటువంటి వాడిని, ఎంజాయర్ని నేనే. వాస్తవానికి దీని అన్నిటికీ కూడా అనుభవదారుడు భగవంతుడు. కానీ అది కాకుండా వారిలో ఉండేటువంటి ఆ విపరీతమైనటువంటి కోరికలు, దంభము, దురభిమానంతో, గర్వము, అహంకారంతో ఆ అసురీ స్వభావాలను కలిగినటువంటి వారు తప్పుడు సిద్ధాంతాలను పట్టుకొని ఆ తప్పుడు సిద్ధాంతాలకు వారు మోహితులైనటువంటి వారు ఆ తాత్కాలికమైనటువంటి కోరికలకు, ఆ తాత్కాలికమైనటువంటి విషయాలకు వారు ఆకర్షితమై అపవిత్రమైనటువంటి బుద్ధితో వారు ప్రవర్తిస్తూ ఉంటారు. సంపాదన విషయాలు అన్నిటువంటి ఆ మమకారంతో వారిని మొత్తానికి కూడా ఇక ఎప్పుడు వారు ఈ తప్పుడు సిద్ధాంతాలను పట్టుకొని ఆ కామము, దురభిమానముతో ఉండి, గర్వంతోనూ ఉండి వారు విపరీతమైనటువంటి ఆ సమాజానికి శ్రేయస్సు కానటువంటి పనులలో వారు పాల్గొంటూ ఉంటుంటారు.
అని తెలియచేస్తున్నారు. ఇక ఈ ఆసురీ స్వభావాలను కలిగినటువంటి వారు ఎప్పుడు వారు ఈ ఇంద్రియాలను తృప్తిపరచుకోవడమే మానవుల యొక్క ప్రధాన అవసరమని వారు నమ్ముతూ ఉంటుంటారు అని చెప్తారు. అంటే ఆ వారి యొక్క వైఖరి ఏంటంటే ఇంద్రియ తృప్తియే మానవ యొక్క నాగరికత యొక్క ప్రధాన అవసరము అని, ఆ క్రమంలో వారు లెక్కలేనటువంటి ఆందోళనకు వేలాదిగా కోరికల వలయంలో చిక్కుకొని పోతూ ఉంటుంటారు. ఆ ఇంద్రియ తృప్తి కోసం అనేకమైనటువంటి పనులు చేయడం కోసం వారు ఆ కోరికలైనటువంటి వలయంలో చిక్కుకొని పోయి అవి నెరవేరకపోవడం ద్వారా ఆ కామ క్రోధాలలో నిమగ్నమైపోతూ ఉంటుంటారు. తద్వారా అనేకమైనటువంటి ఆందోళనలకు గురవుతూ ఉంటారు. ఇంకా ఆ ఇంద్రియ తృప్తి కోసం వారు చట్ట విరుద్ధమైనటువంటి మార్గాలను కూడా ఆచరిస్తూ ఉంటుంటారు. అలా ఆ చట్ట విరుద్ధ మార్గాల ద్వారా డబ్బుని భద్రపరచుకోవడము, డబ్బును సంపాదించడము అనేటువంటి పనులలో వారు నిమగ్నమై ఉంటారు. ఆ ధనాన్ని సంపాదించడానికి చట్ట విరుద్ధం అంటే నియమాలను అనుసరించకుండా వారు డబ్బు సంపాదన అటువంటి లేదా భద్రపరచుకోవడము అనేటువంటి ఆ మార్గాలను వారు ఆచరిస్తూ ఉంటుంటారు అని తెలియజేస్తున్నారు. ఇక్కడ ఆసురీ స్వభావాలను కలిగినటువంటి వారి యొక్క వైఖరి ఏ విధంగా ఉంటుంది అనేటువంటి అంశాన్ని ఈ శ్లోకాల్లో తెలియజేస్తున్నారు. ఇంకా ఇక్కడ మనము ఈ ఆసురీ స్వభావాలను కలిగినటువంటి వారిని గురించి చూసినట్లయితే మనకి ఆ చరిత్రలో ఎక్కువగా చూసేటువంటి ఎగ్జాంపుల్స్ లో మనకి హిరణ్యకశిపు మహారాక్షసుడుగా ఉండి తను ఈ సృష్టి తన కుమారుడైనటువంటి ఆయన్నే చంపడానికి ప్రయత్నం చేస్తూ ఉంటుంది. అనేకమైనటువంటి ఇబ్బందులకు గురి చేస్తూ ఆ మంటల్లో కాల్చడము, ఏనుగులతో తొక్కించడము. ఎందుకంటే ఆ భగవంతుడు ఆయన హరి అనే విష్ణువుని తన కుమారుడైనప్పటికీ కూడా ఆ భగవంతుడిని ధ్యానిస్తూ ఉన్నందుకు ఆ భగవంతునిపై పెంచుకున్నటువంటి శత్రుత్వం ద్వారా ఆ అసురీ స్వభావాల ద్వారా తన కుమారుని అనేకమైనటువంటి ఇబ్బందులకు గురి చేసినటువంటి వాడు ఆ హిరణ్యకశిపుడు అనేటువంటి రాక్షసుడు మనం చూసినట్టు. అరే మరొక రాక్షసుడు హరే కృష్ణ ఎవరండి ఇక్కడ గుర్తుపెట్టగలరు? ఎవరైనా ఒకళ్ళు హరే కృష్ణ ఈ రెండో ఫిగర్ లో ఉండేటువంటి వారిని చెప్పగలరు ఎవరైనా? హరే కృష్ణ హ్యాండ్ రైజ్ చేయి. హరే కృష్ణ మాతాజీ. రుక్మిణి వెళ్తున్నప్పుడు మాతాజీ రుక్మిణిని శ్రీకృష్ణుడు తీసుకెళ్తున్నప్పుడు రుక్మిణి కాదు మాతాజీ, హరే కృష్ణ కాదా? ఓ సారీ. హరే కృష్ణ ఎవరైనా ప్రభు. ఓకే, సో శ్రీదేవి మాతాజీ. దేవకి కంసుడు అనుకుంటా ప్రభుజీ. ఇంకొక రాక్షసుడు కంసుడు. ఆ కంసుడు దేవకి వసుదేవుడు. దేవకి వసుదేవుల వివాహము అయిన తర్వాత ఆ కంసుడు తన యొక్క ఆ చెల్లి తర్వాత భావలను ఊరేగింపుగా తీసుకువెళ్తూ వారిని సాగనంపడానికి ఒక రథం పైన సాగనంపుతూ ఉంటాడు ఎంతో సంతోషంగా. కానీ ఆయన ఆ విధంగా పంపిస్తూ ఉంటే ఒక ఆకాశంలో ఒక శబ్దం వినిపిస్తూ ఉంటుంది అతనికి. ఏంటంటే, ఓ మూర్ఖ కంస, నీ యొక్క చెల్లె ద్వారా వచ్చినటువంటి అష్టమ సంతానము ద్వారా నీ యొక్క మరణము సంభవిస్తుంది అని చెప్పగానే వెంటనే తనలో ఉండేటువంటి ఆ రాక్షస లక్షణాలు, అప్పటిదాకా కూడా తన చెల్లెని సంతోషంగా సాగనంపడానికి వచ్చినటువంటి ఆ కంసుడు వెంటనే ఆమెని ఆ దేవకిని సంహరించడానికి ప్రయత్నం చేస్తూ ఉంటాడు. సో అంటే ఆ అసురే లక్షణాలు ఏం చేస్తున్నారు ఏంటి అనేది ఆలోచించకుండా ఉంటాయి అని చెప్తారు. సో అప్పుడు ఆ వసుదేవుడు ఆయన్ని వారించి నీకు ప్రాణహాని ఉన్నది నీ చెల్లె ద్వారా కాదు కదా, ఆమె యొక్క సంతానం ద్వారా, కనుక మాకు పుట్టినటువంటి సంతానాన్న నీకు అప్పచెప్తాము అని ఆయన వారిస్తే అప్పుడు వదిలేస్తారు. సో ఆ విధంగా అసురి లక్షణాలు కలిగిన వారు ఎప్పుడు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి అంశాన్ని మనము తెలుసుకోలేకుండా ఉంటుంది. ఆ విధంగా ప్రవర్తిస్తూ ఉంటుంటారు అని చెప్తుంది. అదేవిధంగా ఇంకొక మహారాక్షసుడు హరే కృష్ణ
చెప్తారండి పేరు? హరే కృష్ణ. చాలా అందరికీ కూడా తెలిసినటువంటి. రావణాసురుడు ప్రభుజీ. ఓకే మాత, చాలా మంది పేరు కూడా అక్కడే ఉంది ప్రభుజీ. ఓ పేరు పేరు అక్కడే రాసేశారు హరే ప్రభుజీ. కృష్ణ, సారీ. ఓకే, హరే కృష్ణ. రావణ అనే పేరు రాశాను కింద. ఓకే ఓకే, హరే కృష్ణ. రావణాసురుడు అండి. హరే కృష్ణ. ఓకే. సో ఈ విధంగా మనకి చరిత్రలో అనేక మంది రాక్షసులు, వారి యొక్క విపరీతమైనటువంటి బుద్ధులు, వారు ప్రవర్తించినటువంటి విధానాలు మనము చరిత్రలో చూసుకుంటూ ఉంటుంటాం. సో ఇంకా ఆయన ఈ అసురీ లక్షణాలు కలిగినటువంటి వారు ఏ విధంగా ఆలోచిస్తారు, ఏ విధంగా వారి యొక్క ఆలోచనలు ఉంటాయి అనేటువంటి అంశాన్ని ఈ 13, 14, 15 అనేటువంటి శ్లోకాలలో కృష్ణ భగవానుల వారు వివరిస్తూ ఉన్నారు. ఏంటి అంట ఆ లక్షణాలంటే, వాళ్ళు ఈ ఆసురీ స్వభావాలను కలిగినటువంటి వారు ఈ విధంగా ఆలోచిస్తారు అని చెప్తున్నారు. ఏంటంట వారు ఆలోచించేటువంటిది, ఈ వేళ నాకు ఇది లభించింది అంటే, వారు సంపాదించిన దాని గురించి, వారి దగ్గర ఉన్నటువంటి ఆ విషయాలను గురించి వారు ఆలోచిస్తూ ఉంటారు. ఇక ఈ కోరిక నెరవేరుతుంది అంటే, ఇది నాకు లభించింది, దీని ద్వారా నాకు ఉండేటువంటి ఈ కోరికలన్నింటినీ కూడా నేను నెరవేర్చుకుంటాను. నాకు ఇంత ఆస్తి ఉన్నది అంటే, నేను ఇంత సంపాదించుకున్నాను, దీన్నంతా నేనే అనుభవిస్తాను, దానంతటికీ నేనే ఎంజాయర్ని, నేనే అధికారిని అనేటువంటి ఒక భావనలో ఉంటారు. మరింత నేను సంపాదించబోతున్నాను, ఇప్పుడు ఇది సంపాదించాను, ఇంకా నేను సంపాదించుకుంటాను. ఈ రాక్షసులు అదే, ఒక రాజ్యాన్ని జయించిన తర్వాత వాళ్ళు ఆగకుండా ఇంకా రాజ్యాధికారం పైన, ఇంద్రలోకం పైన ఆ విధంగా వారు సంపాదించుకోవాలని, అలాగే ఇంకా ఏం చేస్తూ ఉంటారంటే, తనకు ఎదురుగా ఎవరు కూడా శత్రువులు ఉండొద్దు అని ఆలోచిస్తూ ఉంటుంది. కాబట్టి ఈ శత్రువును నేను చంపేశాను, మిగిలినటువంటి శత్రువులను కూడా నేను సంహరిస్తాను, నేనే ప్రభువును, నేనే సుఖాలను అనుభవించేటువంటి అధికారిని, సుఖభోగిని అని తలపట్టినటువంటి అన్నింటినీ సాధించగలిగేటువంటి సమర్థత నాకే ఉంది అనేటువంటి భావనలో ఉంటూ ఉంటారు. నాకు ఎదురు లేడు, నేనే బలవంతుణ్ణి, సుఖవంతుణ్ణి అనేటువంటి ఒక భావనలో ఉంటూ ఉంటారని చెప్పు. నేను డబ్బున్నవాణ్ణి అని. ఇక ఇంకొక కొంతమంది ఏమో, నేను ఉన్నత వంశంలో జన్మించాను అని, అలాగే నాకు సాటైన వాడు ఎవడూ లేడు అని, నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, నేనే అన్ని ఇచ్చేటువంటి వాడిని అనేటువంటి ఒక భావనలో ఉండడం జరుగుతుంది. ఈ ఆనందాలన్నింటినీ నేనే అనుభవిస్తాను అని, ఆ విధంగా మోహవశులైనటువంటి ఆ అసుర స్వభావం కలిగిన వాళ్ళు నిరంతరము ఆ కామభోగాలలోని చిక్కుకొని చివరకు ఘోరమైనటువంటి నరకాల పాలవుతూ ఉంటుంటారు. అంటే ఈ ఉన్నటువంటి జన్మ నుంచి కూడా ఇంకా అధమ జన్మలకి వారు దిగజారిపోవడం జరుగుతూ ఉంటుంది అని, ఆ ఆసురీ స్వభావాలను కలిగి ఉండడం ద్వారా, ఆ అసురీ స్వభావం వల్ల కలిగినటువంటి వ్యక్తి వారు ఆ విధంగా భావించి వారు ఇంకా పతనమయ్యేటువంటి స్థితికే దిగజారుతూ ఉంటారు తప్ప ఆ ఆత్మని ఉన్నతమైనటువంటి స్థితికి చేర్చుకోలేరు అని ఆయన తెలియచేస్తూ ఉంది. ఇంకా చెప్తున్నారు ఆయన, అనేక చిత్త విభ్రాంతాః మోహజాల సమావృతాః ప్రసక్త కామభోగేషు పతంతి నరకేషు చౌ. సో ఇటువంటి ఊహలు, తలపులతో, అంటే ఇంతకుముందు మనం చెప్పుకున్నటువంటి ఆ అంశాలు ఏదైతే ఉన్నాయో, ఏది ఈ రోజు నా దగ్గర ఇంత ధనం ఉంది, నా ఉపాయాలతో ఇంకా నేను సంపాదిస్తాను, ఇప్పుడు నాకున్నటువంటిది ఎంతో శత్రువులను నేను జయించాను, ఉన్నవారిని కూడా జయిస్తాను అనేటువంటి ఆ భావనలో నేనే భోక్తను, అలాంటి ఇటువంటి ఆ ఊహలు, ఆ తలపులతో తప్పుదారి పట్టినటువంటి ఆ మోహం అనేటువంటి వలలో చిక్కుకొని పోయినటువంటి, మరియు ఆ ఇంద్రియములను తృప్తిపరచుకోవడానికే బానిసైపోయి వారు అధో నరకాలకు పతనమైపోతూ ఉన్నారు అంటూ, ఆ ఆసురీ స్వభావం కలిగినటువంటి వ్యక్తులు ధన సంపాదన కొరకే ఇక హద్దు మీరి వారు ప్రవర్తిస్తూ ఉంటుంటారని, ఆ తలపులలోనే ఉండి తప్పుదారి పట్టినటువంటి మోహము అనేటువంటి ఆ వలయ చిక్కుకొనిపోయి, ఆ మోహంలో చిక్కుకొనిపోయి, ఆ ఇంద్రియాల యొక్క తృప్తే మహా ఆనందము అనేటువంటి భావనలో ఉండిపోయి ఆధ్యాత్మిక విషయాల వైపు కూడా వారు వెళ్ళరు.
ఆ ఇంద్రియాలను తృప్తిపరచుకోవడము, ఈ భౌతికమైనటువంటి సుఖాలను అనుభవించడమే వారికి మహా ఆనందంగా భావిస్తూ వాటికి బానిసైపోయి వారు ఇంకా అదో నరకాలకు పతనమైపోతూ ఉన్నారు అంటూ తెలియచేస్తున్నారు ఈ అధ్యాయం. ఇంకా చెప్తున్నారు, ఆత్మ సంభావిత స్తబ్ధ ధన మాన మదాన్వితాః యజంతే నామ యజ్ఞైస్తే దంభేన విధిపూర్వకం. ఇక వారు ఆ ఆసురీ స్వభావాలను కలిగినటువంటి వారు ఎల్లప్పుడూ తమను తామే పొగుడుకుంటూ ఉంటుంటారు. తామే గొప్పవారిమి. ఇంత మనం అప్పుడప్పుడు వింటూ ఉంటాం, ఆ ప్రహ్లాదుని యొక్క తండ్రి అయినటువంటి హిరణ్యకశిపుడు, నేనే భగవంతుడిని, నన్ను మించిన వాడు ఎవరు లేదు, ఈ మొత్తానికి నేనే అనుభవించేటువంటి వాటిని, ఆ హరి ఎవడ్రా అనేటువంటి భావనలో తన కుమారుడితో ఊకే మాట్లాడుతుంది. వారికి ఎప్పుడు కూడా అలా ఆసురీ స్వభావాలను కలిగినటువంటి వాడు. అలాగే కంసుడు కూడా ఎప్పుడూ కూడా నిరంతరము నేనే మొత్తాన్ని అనుభవించేవాడిని అని చెప్పేసి ఆ వసుదేవుని యొక్క రాజ్యాన్ని, మిగతా రాజ్యాలను కూడా అనుభవిస్తూ, దండయాత్రలు చేసి అనుభవిస్తూ ఉంటుంటాడు, ఆక్యుపై చేస్తూ. చివరికి తన తండ్రిని కూడా చెరసాల్లో బంధించినటువంటి వాడు ఆ కంసుడు. అలా ఆ విధంగా ఉంటాయి. వారు ఎప్పుడు కూడా తమను తామే పొగుడుకుంటూ ఆ వినయ విధేయతలు లేకుండా ఉంటుంది. ఇంతకుముందే చెప్పుకున్నాం, కంసుడు తన తండ్రి, పూజించవలసినటువంటి తండ్రినే చెరసాల్లో పడేసి ఆయన రాజ్యానికి అధికారిగా ఉండి రాజ్యాన్ని అనుభవిస్తుంది. సో వినయ విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధమైనటువంటి ఆ పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు. దానికి మనం ఉదాహరణగా రావణాసురుని చూడొచ్చు. ఆ రావణాసురుడికి ఎంతో గర్వంతో తనే అన్ని చేసేటువంటి ఒక భావనతో శాస్త్ర విరుద్ధమైనటువంటి పనులు చేస్తూ చివరికి ఆ శ్రీరామచంద్రుడి యొక్క మాతగా వచ్చినటువంటి సీతాదేవిని కూడా అపహరించి అనేకమైన తప్పుడు పనులు చేయడం జరుగుతూ ఉంది. సో ఆ విధంగా వారు ఆ ఆసురీ స్వభావాలను కలిగినటువంటి వారు తమను తామే పొగుడుకుంటూ వినయ విధేయతలంటూ లేకుండా ధన మద గర్భంతో వాళ్ళు శాస్త్ర విరుద్ధంగా ఇతరులకు సంబంధించినటువంటి వాటిని ఆక్యుపై చేసేటువంటి ఒక పనుల నుండి వారు పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉన్నట్లుగా కనిపిస్తూ ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఈ ఆసురీ స్వభావాలను కలిగినటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వారు ఇంకా అహంకార బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్య సూయకాః. అహంకారము, బలము, గర్వము, కామము, క్రోధంచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయతో, అంటే ఆ ఆసురీ ప్రభావాన్ని కలిగి ఉన్నటువంటి వారు ఆ భగవంతుని ఎడల అసూయతో కలిగినటువంటి వారై తమ దేహాలలోనూ మరియు ఇతర దేహాలలోనూ ఉన్నటువంటి ఆ భగవంతుణ్ణి ద్వేషిస్తూ ఉంటుంటారు అని చెప్తున్నారు. ఇక్కడ మనం ఇంతకుముందు కూడా చెప్పుకున్నాము, ఆ శిశుపాలుడు, ఆ రాక్షస స్వభావాన్ని కలిగినటువంటి ఆ శిశుపాలుడు అనేకమైన ఇతర రాక్షసులతో కలిసి ఆ కృష్ణ భగవానుల వారిని అనేకమైనటువంటి అవమానాలు చేయడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో చివరికి ఆ ధర్మరాజు చేసినటువంటి రాజసూయ యాగంలో కూడా అందరూ, ఎంతో మంది మహానుభావులు అందరూ వచ్చినప్పుడు ఆ కృష్ణ భగవానుల వారికి అగ్రతాంబూలం ఇవ్వమని భీష్ముడు చెప్తే ఆ ధర్మరాజు ఆయనకి అగ్రతాంబూలం ఇస్తే అక్కడ కూడా ఆయన్ని అవమానపరుస్తాడు అని చెప్పి. సో ఆ విధంగా వారు ఎప్పుడు కూడా వారికి ఉండేటువంటి అహంకారం, నేను రాజుని, నేను ఆ శిశుపాలుడికి చాలా గర్వం ఉండేది, నేనే మహారాజుని అని చెప్పేసి ఎన్నో రాజ్యాలను ఆక్రమించడము, ఆ విధంగా ఉండేటువంటి అహంకారము, బలము, గర్వంతో తనలో కోరుకుపోయినటువంటి ఆ కోరికలో ఉన్నటువంటి క్రోధంతో కళ్ళు మూసుకుపోయినటువంటి ఆ రాక్షసి స్వభావాలు కలిగినటువంటి వారు భగవంతుడిని కూడా గుర్తించకుండా, వారి హృదయాలలోనూ ఇతరుల హృదయాల్లో ఉండేటువంటి ఆ భగవంతుడిని కూడా గుర్తించకుండా భగవంతుడిని కూడా హేళన చేయడము, అవమానపరచడము, ద్వేషించడము చేస్తారు. ఆ ద్వేషానికి శిశుపాలుడితో పాటు హిరణ్యకశిపుడు అనేక రాక్షసులందరూ కూడా భగవంతుడు అంటే ద్వేషంతో ఉంటూ ఉంటారని చెప్పారు. సో ఇక్కడ శిశుపాలుడి యొక్క ఆ 100 తప్పులను క్షమించినటువంటి కృష్ణ భగవానుల వారు చివరికి ఆ రాజసూయ యాగంలో అతని యొక్క శిరస్సును ఖండించడం జరుగుతుంది. ఇంకా చెప్తున్నారండి, తానహం ద్విషత క్రూరాన్ సంసారేషు నరాదమాన్
క్షిపామ్య జస్రమశుభాన్ అసురీస్వవ యోనిషు. ఇక ఆ ద్వేషపూరితులు, ఆ పాప చరితులు, అంటే భగవంతుడు అంటే ద్వేషంతో ఉండి తద్వారా వారు చేసేటువంటి ఆ పాపమైనటువంటి కర్మలు చేయడం ద్వారా వారి యొక్క క్రూర స్వభావులు అయినటువంటి అలాంటి ఆ మానవ అధములు, అంటే మానవులలో అధము చెందినటువంటి వారు భౌతిక జగత్తు యొక్క పునర్జన్మ చక్రంలో మళ్ళీ మళ్ళీ అటువంటి ఆ అసురీ స్వభావము కలవారి గర్భంలోనే పడవేస్తూ ఉంటాను అని, ఆ రాక్షస స్వభావాలను కలిగినటువంటి వారు వారి యొక్క ఆ స్వభావాలు, వారు చేసేటువంటి పనుల ఆ కర్మల ప్రకారంగా వారు మరలా మరలా కూడా అదే ఆ రాక్షసి జన్మలో జన్మించడం, అంటే అదే స్వభావాలను కలిగినటువంటి వారి యొక్క గర్భంలో పడవేయడం, తద్వారా వారు ఇంకా ఇంకా అధమ స్థితులకు చేరుకుంటూ పోతున్నారు అంటూ ఆ అసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క ఈ వారి జన్మలు, అంటే వారు ఎప్పుడు కూడా ఇక ముక్తి పొందేటువంటి అవకాశం లేకుండా పోతుంది అని, వారు ఆ భగవంతుడి పైన ద్వేషంతో ఉండడం ద్వారా, పాపచరితులుగా ఉండడం వల్ల, క్రూర స్వభావం ద్వారా వారు మరలా మరలా ఈ భవబంధనాలలో చిక్కుకునేటువంటి ఆ జన్మ మృత్యు సాగరంలోనే మళ్ళీ మళ్ళీ ఉండిపోయే విధంగా వారు ఈ భౌతికమైనటువంటి ప్రపంచంలోనే ఉండిపోతూ ఉంటుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యదమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటిమాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు, క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతారు అంటూ ఆ ఆసురీ స్వభావాలను మరలా మరలా పెంపొందించుకునేటువంటి వారు ఆ మాటి మాటికి కూడా మరలా మరలా వారు చేసేటువంటి ఆ దుర్మార్గమైనటువంటి పనుల ద్వారా ఆ మూర్ఖులు ఏ జన్మలో కూడా ఆ భగవంతుణ్ణి చేరుకోవాలి అనేటువంటి ప్రయత్నం చేయలేరు, వారు క్రమక్రమంగా అంతకంతకి అధోగతి పాలవుతూ ఉంటారు, ఇంకా తక్కువ జన్మలు వారు పొందడం జరుగుతూ ఉంటుంది అని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, త్రివిధం నరకస్యేధం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేత త్రయం త్యజేత్. సో ఇక్కడ కామము, క్రోధము మరియు లోభము నరకానికి దారి తీసే 3 ద్వారాలు. ఎవరైతే ఈ లస్ట్, కామము, గ్రీడ్, క్రోధము, అలాగే లోభం, ఈ యాంగర్, క్రోధము, ఈ లోభం, గ్రీడ్, లోభము అనేటువంటి వీటిని కలిగి ఉంటుంటారో, ఆ కామ క్రోధ లోభాలని కలిగి ఉన్నటువంటి వారు ఆ ఎప్పుడు కూడా వారికి నరకానికే చేరుకుంటారు అని అంటే కామము అనేటువంటిది, క్రోధము, లోభము అనేవి నరకానికి దారి తీసేటువంటి 3 ద్వారాలు. ఈ నరక ద్వారాలు 3 కూడా ఆత్మ వినాశనానికి కారణమవుతూ ఉన్నాయి. అందువల్ల ఈ 3ంటిని మనిషి విడిచిపెట్టాలి అని చెప్తుంది. అంటే కామాన్ని, క్రోధాన్ని, ఆ లోభము అనేటువంటి ఏవైతే ఉన్నాయో ఈ 3ంటిని కూడా మనిషి వదిలిపెట్టినప్పుడు మాత్రమే ఈ నరకము నుండి ఉన్నతమైనటువంటి స్థితికి చేరుకోగలుగుతారు అని తెలియచేస్తూ. సో ఇక్కడ ఈ కామము, కోపము, దురాశ ఏదైతే ఉందో ఈ 3 ఈ మహాభారత యుద్ధానికి కారణమైనవి అని కూడా చెప్పడం జరుగుతుంది. సో ద్రౌపది ఎడల ఆ కౌరవులకు ఉండేటువంటి ఆ కామం ఏదైతే ఉందో దాని ద్వారానే ఆ ద్రౌపదిని అవమానపరచడము, తద్వారా ఈ కురుక్షేత్ర యుద్ధానికి కారణమవుతుంది. అలాగే మరొక కారణము, కురుక్షేత్ర యుద్ధానికి ఆ పాండవులంటే ఎప్పుడు కూడా ఆ కౌరవులకు కోపం. ఇక్కడ పాండవులు మరియు కౌరవులలో మనకి కౌరవులు ఆసురీ స్వభావాన్ని కలిగినటువంటి వారుగాను, పాండవులు దైవీ లక్షణాలను కలిగినటువంటి వారుగాను, ఇంతకుముందు అర్జునుడి గురించి కూడా కృష్ణ భగవానులు వారు చెప్పారు. సో కాబట్టి కోపం, వారంటే కోపం అనేటువంటి ఆ కోపాన్ని కలిగినటువంటి ఆసురీ స్వభావాలు కలిగినటువంటి కౌరవులు ఎప్పుడు కూడా
పాండవుల పైన కోపాన్ని పెంచుకోవడం ద్వారా ఈ కురుక్షేత్ర యుద్ధానికి కారణమైంది అని చెప్తారు. అదేవిధంగా మరొక కారణం దురాశ. ఆ ధృతరాష్ట్రుడు అతని యొక్క కుమారులకు తనది కానటువంటి ఆ రాజ్యం పైన, ఆ హస్తినాపుర రాజ్యం పైన వారికి మమకారాన్ని పెంచుకొని ఆ దురాశ కలిగి, ఎందుకంటే పాండురాజు తర్వాత రాజ్యాధికారం చేయవలసినటువంటి వాడు ధర్మరాజు. కానీ ఆ ధృతరాష్ట్రుడు కార్యనిర్వహణకు రాజుగా ఉండి తన కొడుకుకే రాజ్యం కావాలి అనేటువంటి ఒక భావనతో ఉండి ఆయన ఆ దురాశ ద్వారా ఈ కురుక్షేత్ర యుద్ధానికి కారణమవుతారు. సో ఈ విధంగా కామము, కోపము, దురాశ ఏదైతే ఉన్నాయో అవి నరకానికి దారి తీసేటువంటి మార్గాలు అని చెప్తూ ఇంకా చెప్తున్నారండి. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదాన్ని పొందుతాడు. సో ఎవడైతే ఈ 3 దుర్గుణాలను, అంటే ఆ కామము, కోపము, క్రోధము అనేటువంటి ఆ 3 దుర్గుణాలని, ఆ 3 దుర్గుణాలే మనల్ని ఇక్కడ ఉండేటువంటి ఈ సహజ స్థితిలో ఉండేటువంటి మన స్థితి నుండి దిగజారిపోయే విధంగా చేసేటువంటి వాటిలో ముఖ్య కారణాలు ఈ 3 అని చెప్తారు. గ్రీడ్, లస్ట్ అండ్ యాంగర్. ఈ మిగిలినటువంటి కారణాలు కూడా ఉన్నాయి. మనని ఈ అధోగతి చెందించేటువంటి కారణాల్లో మిగతావి అటాచ్మెంట్, ప్రైడ్స్, పాల్యుగో, దురహంకారము. సో ఇవన్నీ కూడా మిగతా కారణాలు. వీటిలో ముఖ్యమైనవి ఆ కామ క్రోధలు ముఖ్యమైనవి అని చెప్పుకుంటుంటారు. అలాగే దురహంకారం. సో ఇవన్నీ కూడా ముఖ్యంగా మనిషిని పతనం చెందించడానికి ఆ నరకం వైపుకు దారి తీసేటువంటి మార్గం. అలా కాకుండా వీటిని ఎవడైతే వదిలివేసి ఆ భగవంతుడు ఉన్నతమైనటువంటి స్థితిని చేరుకోవడానికి ఆధ్యాత్మిక మార్గాన్ని ఎవరైతే అనుసరిస్తూ ఉంటుంటాడో, సో అంటే ఆ ఎవరు ఆ భగవంతుడిని యాక్సెప్ట్ చేసినటువంటి వారు, అలాగే ఆ వేదాలను అధ్యయనం చేసేటువంటి వారు, ఇక మనసు ఇంద్రియాలను ఆధీనంలో ఉంచుకోగలిగినటువంటి వారు, ఆధ్యాత్మికమైనటువంటి విజ్ఞానాన్ని పెంపొందించుకున్నటువంటి వారు ఆ భగవంతుని యొక్క పరమపదాన్ని చేరుకుంటారు. అంటే దైవీ లక్షణాలు ఉన్నవారు ఆ భగవంతుని వైపు ప్రయాణించగా ఆసురీ స్వభావాల ద్వారా ఈ నరక మార్గాలకి పయనమవుతూ ఉంటుంటారని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, య శాస్త్ర విధి మత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్రముల విధుల విస్మరించి, ఆ శాస్త్రంలో ఉండేటువంటి ఆ విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేటువంటి వాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు. ఎవరైతే ఆ శాస్త్రాలకు విరుద్ధంగా, ధర్మసూత్రాలకు విరుద్ధంగా, ఇంతకుముందు మనం చెప్పుకున్నటువంటి ఆ 4 ధర్మ నియమాలకు విరుద్ధంగా ఎవరైతే పనిచేస్తూ ఉంటుంటారో, అంటే గ్యాంబ్లింగ్ లో పాల్గొనడము, అలాగే ఇలిసిట్ సెక్స్ విషయాల్లో పాల్గొనడము, అలాగే మీట్ ఈటింగ్, మాంసాహారం, అలాగే ఆల్కహాలిక్ డ్రింక్ వీటిని తీసుకోవడము, ఆ విధంగా వారి ఇష్టానుసారంగా ఎవడైతే ప్రదర్శిస్తూ ఉన్నాడో, ఆ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని ఎవడైతే పాటించడం లేదో, ఆ పాటించకుండా శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేటువంటి వాడు ఎవడైనా కూడా పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని, అంటే ఆ పరమాత్ముని యొక్క దివ్యధామాన్ని చేరుకోలేడు అని చెప్తుంది. ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా చెప్తూ ఆయన ముగిస్తున్నారు. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహరసి. సో చెప్పి ఆ విధంగా ఇక చెప్తున్నాడు చివరికి, అందువల్ల మనిషికి శాస్త్ర ప్రమాణము ద్వారా చేయదగ్గ కార్యము ఏదో, చేయకూడని కార్యం ఏదో నిర్ణయించుకోవాలి.
శాస్త్ర విధానాలను తెలుసుకుని దానికి అనుగుణంగా ఈ లోకంలో కర్మలు చేయాలి అని చెప్తూ ఈ అధ్యాయాన్ని ముగిస్తూ ఉన్నారు. సో కాబట్టి ఆ విధంగా ఎవరైతే శాస్త్రాలకు విరుద్ధంగా పనిచేస్తూ ఉన్నారో వారు ఎప్పుడూ కూడా ఉన్నతమైనటువంటి స్థితిని చేరుకునేటువంటి అవకాశం లేదు, ఆ భగవంతుణ్ణి చేరుకోలేరు. కనుక ఇక ఆయన ఈ అధ్యాయంలో చివరి శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నారు. ఆ భగవంతుని గురించి తెలుసుకోవడానికి మనిషికి ఇక్కడ మనకి అంటే మనం ఏది మంచి పని, ఏది మంచిది కాదు, ఏది చేయదగిన పని, ఏది చేయకూడని పని అనేటువంటిది మనం నిర్ణయించుకోవడంలో శాస్త్రాలే ప్రమాణము, అంటే వేదాలే ప్రమాణాలు. ఆ వేదాలను తెలుసుకోవడం ద్వారా మనము ఏది మంచి ఏది చెడు, సో వేదాల ద్వారా తెలుసుకునేది ఎవరు? భగవంతుడిని. అంటే ఆ భగవంతుడిని తెలుసుకోవడము, ఆ ఆధ్యాత్మిక విషయాలలో మనము ఉండడం ద్వారా ఏది మంచో ఏదో చెడో అనేటువంటి విషయాలు తెలుస్తాయి. అలా తెలుసుకోవడం ద్వారా మనము కర్మలు చేస్తూ పోయినట్లయితే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఈ అధ్యాయాన్ని ఈ విధంగా ముగిస్తూ ఉన్నారు కృష్ణ భగవాన్. ఇక మనము ఈ దైవీ లక్షణాలు, ఆసురీ లక్షణాలను గురించి ఒకసారి చూసినట్లయితే ఈ వివిధ యుగాలలో దైవీ లక్షణాలు ఉన్నవారు ఎక్కడున్నారు, అలాగే ఆసురీ లక్షణాలు అంటే రాక్షస స్వభావాలను కలిగి ఉన్నవారు ఎక్కడ ఉన్నారు అనేటువంటిది మనం చూసుకున్నట్లయితే మనకున్నటువంటి ఈ 4 యుగాలను గురించి మనం ఒక్కసారిగా చూస్తే మొదటిది అయినటువంటి సత్యయుగం గురించి చూసినట్లయితే సత్యయుగంలో మనం ఆ భగవంతుని యొక్క వివిధ అవతారాలలో ఒక అవతారమైనటువంటి ఆ వరాహ అవతారం, వరాహదేవుడుగా ఆ భగవంతుడు వచ్చారని చెప్తాం. ఆ వరాహదేవుడు హిరణ్యాక్షుడుకు మధ్య అంటే ఆ హిరణ్యకశిపుడు యొక్క సహోదరుడైనటువంటి ఆ హిరణ్యాక్షుడుకు మధ్య యుద్ధం జరిగిందని. అయితే మరి వీరు వేరువేరు గ్రహాలలో ఉన్నవారు. అంటే ఆ సత్యయుగంలో ఒక గ్రహంలో అంతా కూడా దైవీ లక్షణాలు కలిగినటువంటి వారు ఉంటే మరొక గ్రహంలో ఆసురీ లక్షణాలు కలిగిన వారు ఉండేవారు అని చెప్తారు. అంటే ఇక్కడ యుద్ధం ఎవరెవరికి అంటే మంచి చెడులు మధ్య యుద్ధం, అంటే వేరువేరు గ్రహాల మధ్య యుద్ధం జరిగింది ఎప్పుడు సత్యయుగం చూస్తుంది. అదే ఆ తర్వాత యుగమైనటువంటి త్రేతాయుగానికి వచ్చినట్లయితే మనకి బాగా తెలిసినటువంటి ఉదాహరణ, మొన్ననే దసరా జరుపుకున్నాము. ఆ దశ హర అంటే ఆ దశ తలలు కలిగినటువంటి హరుడు ఆయన్ని ఆ రాక్షసుడిని సంహరించినటువంటిదే దసరాగా మనం చెప్పుకున్నాం కదా. అంటే చెడు పైన మంచి సాధించినటువంటి విజయానికి సంకేతంగా దసరా జరుపుకున్నటువంటి వాటిలో ఆ రాముడు మంచి విజయం అంటే రావణుడిపై విజయం సాధించిన దానికి సింబాలిక్ గా జరుపుకున్నాం. ఇక్కడ రావణుల మధ్య జరిగినటువంటి యుద్ధం చూస్తే ఇది ఒకే గ్రహంలో కానీ వేరువేరు దేశాలు. శ్రీరామచంద్రుడేమో భారతదేశంలో ఉండగా ఆ రావణుడు శ్రీలంకలో ఉన్నాడు కదా. సో అప్పుడు అంటే ఈ మంచి చెడు అనేటువంటివి వేరువేరు దేశాలలో ఉన్నాయి కానీ ఒకే గ్రహం పైకి వచ్చేసింది, త్రేతాయుగంకి వచ్చింది. ఇక ద్వాపర యుగానికి వచ్చినట్లయితే యుద్ధం ఎవరెవరికి జరిగింది అంటే మంచి చెడు. ఇక్కడ పాండవులు దైవీ లక్షణాలు కలిగినటువంటి వారు, కౌరవులు అసురీ లక్షణాలు కలిగినటువంటి వారు. మరి ఇద్దరు కూడా ఒకే దేశంలో ఉన్నవారు. ఇంకా చెప్పాలంటే ఒకే కుటుంబంలో చెందినటువంటి వారు ద్వాపర యుగంలో. అంతే కదా, ఒకే ఫ్యామిలీకి చెందినటువంటి వారి మధ్య అంటే ఒకే ఫ్యామిలీలోనే కొంతమంది ఏమో మంచి లక్షణాలు, కొంతమంది ఏమో చెడు లక్షణాలు కలిగినటువంటి వారుగా రావడం జరిగింది ద్వాపర యుగానికి వచ్చింది. కాబట్టి ద్వాపర యుగంలో ఆ మంచి చెడులు అనేవి పాండవులు కౌరవుల మధ్య ఉండి వారి మధ్య యుద్ధం జరిగింది అని చెప్పి. ఇక ఇప్పుడు ఉండేటువంటి కలియుగానికి వచ్చినట్లయితే సార్ చూడండి, ఆ మంచి చెడులు అంటే కలియుగంలో అసుర లక్షణాలు దైవీ లక్షణాలు రెండు కూడా చూడండి, వేరువేరు గ్రహాలు, వేరువేరు దేశాలు. సత్యయుగంలో వేరువేరు గ్రహాలు, ఆ తర్వాత త్రేతాయుగంలో వేరువేరు దేశాలు. ఇక ద్వాపర యుగంలో ఒకే దేశంలో వేరువేరు కుటుంబాలు, అంటే వాళ్ళు దాదాపుగా కుటుంబాలు, ఒకే కుటుంబం. ఇక కలియుగానికి వచ్చినట్లయితే ఈ దైవీ లక్షణాలు మరియు ఆసురీ లక్షణాలు
ఏవైతే ఉన్నాయో ఇవి ఒకే మనిషిలో ఉంటున్నాయి ఈ కలియుగంలో అని చెప్తున్నారు. కాబట్టి మనలో ఉండేటువంటి ఆ చెడు లక్షణాలను మనము అధిగమించడానికి ఈ కలియుగంలో మనకున్నటువంటి అవకాశము ఆ హరినామ సంకీర్తనం. ఎలా మనము ఆ మనలో ఉండేటువంటి రాక్షసుల స్వభావాలను మనం తొలగించుకొని దైవీ లక్షణాలను పెంపొందించుకోవాలి అంటే, సత్వ గుణాలను మనం పెంపొందించుకోవాలి అంటే ఆ హరినామ సంకీర్తనం చేయడము, ఆ భగవంతుని యొక్క నామాన్ని, ఆ దేవదేవుడి యొక్క నామాన్ని నిరంతరం జపించడం ద్వారా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుడి నామాన్ని జపిస్తూ ఉన్నట్లయితే ఈ కలియుగంలో ఈ కలి కల్మషాల నుండి మనల్ని, ఈ ఆసురీ లక్షణాల నుండి ఆ దైవీ లక్షణాల వైపుకు పెంపొందించేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. సో కాబట్టి ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము జపించడం ద్వారా మనలో ఉండేటువంటి ఆ రాక్షస లక్షణాల నుండి మనము అధిగమించవచ్చు అని చెప్తారు. అదే హరే కృష్ణ మహామంత్రం. సో అందరూ కూడా జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణం